ญ เจ้าอาวาสวัดสิริเมืองยู้ ผู้สูงด้วยอายุพรรษาเป็นต้นเป็นประธาน พร้อมด้วยหลวงพ่อพระครูจิตสารโสภณ ที่ปรึกษาเจ้าคณะตำบลป่าสักเขต 2 พระเดชคุณท่านเจ้าคุณ พระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร พระเดชพระคุณท่านเจ้าคุณพระศรีธรรมโสภณ รองเจ้าคณะจังหวัดลำพูน และพระเถรานุเถระ พระเจ้าพระสงฆ์ที่เคารพทุกรูป เรียนพ่อแม่พี่น้องศรัทธาสาธุชนพุทธบริษัททุกท่านที่มาร่วมกินร่วมทาน ร่วมทำบุญอายุวัฒนมงคล ท่านพระครูโสภณปริยกิจ เจ้าอาวาสวัดป่าตึงงามนะครับ ในโอกาสอายุวัฒนมงคล 51 ปี ในปีนี้นะครับ พร้อมทั้งจะได้ประกอบพิธีลงเสาเอกสร้างกุฏิวัดป่าตึงงามนะครับ แทนหลังเก่าที่ชำรุดทรุดโทรมไป บ่เหมาะกับการใช้การนะครับ ก็มีฉันทามติถึงคณะสงฆ์คณะศรัทธา จะได้ร่วมกันสร้างกุฏิหลังใหม่ขึ้นนะครับ วันนี้ถือว่าเป็นวันมหามงคล โอกาสดี ฤกษ์ดี ยามดี มงคลดี จะได้ประกอบพิธีลงเสาเอกนะครับ ก่อสร้างห้างแฝง ซึ่งกุฏิเป็นที่จำพรรษานะครับ เป็นที่อยู่อาศัยจำพรรษาของพระภิกษุสงฆ์สามเณรวัดป่าตึงงามที่นี่นะครับ ซึ่งหลายท่านหลายคนก็คงได้รับทราบจากฎีกาที่ท่านพระครูโสภณปริยกิจได้ส่งไปนะครับ ถึงในส่วนที่เป็นเอกสาร ในส่วนที่เป็นเฟซเป็นไลน์ทางโซเชียลนะครับ ก็คงได้รับรู้รับทราบกันนะครับว่าใครจะร่วมกินร่วมทานร่วมเป็นเจ้าภาพในการสร้างกุฏินะครับ เป็นห้องก็มีนะครับ หรือจะตามกำลังศรัทธานะครับ มีหลายราคาเนอะ ห้องตั้งแต่ 30,000 40,000 50,000 นะครับ หรือเป็นแสนก็สุดแล้วแต่ อันนี้ตามกำลังศรัทธาเจตนาที่ท่านจะได้มีเจตนาศรัทธานะครับ ก่อสร้างห้างแฝง การได้สร้างที่อยู่อาศัย ถือว่าเป็นวิหารทาน แผ่นงานนึ่งนั้นนะครับ นอกจากวัยวุฒิวิทยาลัย วิชาลัยนะครับ พี่ ครับ โรงเรียนป่าสักวัยวุฒิวิชาลัยนะครับ โรงเรียนผู้สูงอายุครบ 10 ปีนะครับ ครับผม นับจากวันนี้ก็ได้เวลาควรนะครับ ที่เราจะได้เริ่มประกอบพิธี เพราะว่าพิธีการนั้นจะเริ่มจากการจุดธูปเทียนบูชาพระรัตนตรัย ไหว้พระสมาทานเบญจศีลแล้ว จะเป็นพิธีทำบุญทักษิณานุปทาน บริจาคส่วนบุญส่วนกุศลแด่ผู้มีพระคุณครูอุปัชฌาย์อาจารย์ ที่ได้ล่วงลับดับขันธ์ไป ก่อนที่จะทำงานอันเป็นมงคลแก่ตนแก่ตัว ก็ระลึกถึงผู้มีพระคุณ ก็จะเป็นการทำบุญทักษิณานุปทานเบื้องต้นนะครับ แล้วหลังจากนั้นจึงจะได้ฟังพระธรรมเทศนาสาระกริวิจาสูตรสืบโหราชะตาเป็นลำดับไปนะครับ ครับ วันนี้ได้เวลาควรที่เราจะได้เริ่มประกอบพิธีทางศาสนาบูชาไฟไหว้พระ โอกาสนี้ผมขอ เรียนเชิญผู้ช่วยศาสตราจารย์ ประสาน วงศ์มณีรุ่ง ได้เป็นประธานจุดธูปเทียนบูชาพระรัตนตรัย ขอเรียนเชิญครับ เทียนชนวนของคุณอาจารย์ที่นี่ลูก ตรงเทียนชนวน ตรงเทียนชนวน ปุดปุด จุดธูปเทียนบูชาพระรัตนตรัยก่อนนะครับ กดสวิตช์ กดสวิตช์ อ๋อ ครับ ลำดับต่อไปเป็นการจุดเทียนสัตตมหาชัยเสริมบารมีดวงเศรษฐีเจ็ดเล่มที่แท่นเทียนสัตพันธ์นะครับ ลำดับแรกขอเรียนเชิญคุณอัญเชิญ วงศ์มณีรุ่งครับ เล่มที่ 1 เล่มที่ 2 ขอเรียนเชิญคุณเกษม สาครครับ ได้ คุณเกษม สาคร เป็นเจ้าภาพอีกหนึ่งห้อง คุณประสาน คุณอัญเชิญ วงศ์มณีรุ่ง เป็นเจ้าภาพกุฏิหนึ่งห้อง ห้องละ 80,000 บาทนะครับ เล่มที่ 3 ขอเรียนเชิญคุณวรเศรษฐ์ สิริชัย สิริบัญชาชัยครับ อันนี้ก็เป็นเจ้าภาพกุฏิหนึ่งห้อง 80,000 บาท ขออนุโมทนากับทุกท่าน เล่มที่ 4 ขอเรียนเชิญคุณสุพิชชา สิริบัญชาชัยครับ เล่มที่ 5 ขอเรียนเชิญคุณสลิลา อ่อนเอี่ยมครับ เล่มที่ 6 ขอเรียนเชิญท่านนายกสุทิพย์ ศรีพงษ์ นายกเทศมนตรีตำบลเหมืองแร่ครับ ครับ และอาจารย์สุทิพย์ ศรีพงษ์นะครับ ท่านนายกเหมืองแร่ ร่วมสร้างห้องน้ำ 10,000 บาทครับ และเล่มที่ 7 ขอเรียนเชิญคุณธวัฒน์ วัฒนากูลนะครับ ครับ และจุดธูปเทียนเครื่องทองน้อยนะครับ ถวายสักการะครูอุปัชฌาย์อาจารย์ และนึกถึงท่านผู้มีพระคุณ ขอกราบนิมนต์ท่านพระครูโสภณปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม ได้เป็นผู้จุดธูปเทียนเครื่องทองน้อย เคารพซึ่งครูอาจารย์ ครูอุปัชฌาย์อาจารย์ผู้ได้ถึงแก่มรณภาพไป ตลอดจนผู้มีพระคุณ โยมบิดามารดานะครับ พ่อเพิ่นก็เป็นผู้พ่อเนาะ ที่ได้ถึงแก่มรณภาพในหลายปีที่ผ่านมานะครับ ขอเรียนเชิญท่านนายกสุชาติ พิงคสัน นายกเทศมนตรีตำบลป่าสัก ประเคนอาคารขอสีนะครับ แด่พระเดชพระคุณพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน ำดับต่อไปเชิญทุกท่านพร้อมใจกันกล่าวคำปูชาพระรัตนตรัย สมาทานเบญจศีลนะครับ Iminā sakkārena buddhaṃ pūjemi. Iminā sakkārena dhammaṃ pūjemi. Iminā sakkārena saṅghaṃ pūjemi. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. กับเมตตาครูบาอาจารย์ได้สวดมาติกานะครับ ก็จะได้ทอดผ้าบังสุกุลเป็นลำดับไป Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kusalā dhammā, akusalā dhammā, abyākatā dhammā. Sukhāya vedanāya sampayuttā dhammā, dukkhāya vedanāya sampayuttā dhammā, adukkhamasukhāya vedanāya sampayuttā dhammā. Vipākā dhammā, vipākadhammadhammā, nevavipākanavipākadhammā, dhammā upādinnupādāniyā dhammā, anupādinnupādāniyā dhammā, anupādinnānupādāniyā dhammā, saṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhāsaṅkilesikā dhammā, savitakkasavicārā dhammā, avitakkavicāramattā dhammā, avitakkavicārā dhammā, pītisahagatā dhammā, sukhasahagatā dhammā, upekkhāsahagatā dhammā, dassanena pahātabbā dhammā, bhāvanāya pahātabbā dhammā, neva dassanena na bhāvanāya pahātabbā dhammā, dassanena pahātabbahetukā dhammā, bhāvanāya pahātabbahetukā dhammā, neva dassanena na bhāvanāya pahātabbahetukā dhammā. Ācayagāmino dhammā, apacayagāmino dhammā, nevācayagāmino nāpacayagāmino dhammā. Sekkhā dhammā, asekkhā dhammā, nevasekkhā nāsekkhā dhammā. Parittā dhammā, mahaggatā dhammā, appamāṇā dhammā. Parittārammaṇā dhammā, mahaggatārammaṇā dhammā, appamāṇārammaṇā dhammā. Hīnā dhammā, majjhimā dhammā, paṇītā dhammā. Niyatā dhammā, amhattaniyatā dhammā, aniyatā dhammā. Maggārammaṇā dhammā, maggahetukā dhammā, maggādhipatino dhammā. Uppannā dhammā, anuppannā dhammā, uppādino dhammā. Atītā dhammā, anāgatā dhammā, paccuppannā dhammā. Atītārammaṇā dhammā, anāgatārammaṇā dhammā, paccuppannārammaṇā dhammā. Ajjhattā dhammā, bahiddhā dhammā, ajjhattabahiddhā dhammā. Ajjhattārammaṇā dhammā, bahiddhārammaṇā dhammā, ajjhattabahiddhārammaṇā dhammā. Sanidassanasappaṭighā dhammā, anidassanasappaṭighā dhammā, anidassanāppaṭighā dhammā. Hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo. Ajjhattapaccayo, aññamaññapaccayo, nissayapaccayo, upanissayapaccayo, purejātapaccayo, pacchājātapaccayo, āsevanapaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, maggapaccayo, sampayuttapaccayo, vippayuttapaccayo, atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayo. สาธุ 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 ลำดับต่อไปจะเป็นการทอดผ้าบังสุกุลนะครับ โดยจะได้เรียนเชิญผู้ที่ได้รับเป็นเจ้าภาพสังฆทานชุดละ 500 บาทเนี่ยเป็นผู้ทอดผ้าบังสุกุลนะครับ เชิญท่านมารับผ้าบังสุกุลตามรายนามที่ผมจะได้อ่านไป แล้วก็สองท่านนะครับ ทอดหน้าพระสงฆ์หนึ่งรูปนะครับ หนึ่งรูปสองผืนนี่ก็แล้วกันเนาะ สองคน สองท่านที่เชิญมาเนี่ยนะครับ ทอดหนึ่งรูป เรียนเชิญแม่บัวตอง ศรีวิชัย แม่อำภา ทาทรัพย์ แม่อำไพ จอมศักดิ์ แม่นัทชมพร ฝั่งสาคร คุณปิยธิดา แก้วศักดิ์ แม่สุมารี ตะลา แม่ทรงพร ลาวนันท์ ป้อเกษม บุญสิริ แม่ยุพิน เจตวัน ได้ยินแล้วลุกมาเลยนะครับ หรือฮู้ตั๋วว่าได้เป็นเจ้าภาพสังชุดละ 500 นะ ลุกมาเลย แต่ถ้ารอจื้อ ผมจะประกาศหื้อเตวดาจดเอาลายหมายเอาจื้อไว้ ออกมาได้เลย พันตำรวจโทบุญญานุภาพ คุณเฉลิมศรี ชัยมาลา พร้อมครอบครัว ห้างหุ้นส่วนจำกัด ไดมอนด์เพียว 185 โดยคุณอดุล คุณกัญญาพัฒน์ ทาสีคำ แม่สายวาน กุณะแสงคำ และแม่กัญญาณี นันทศิลป์ แม่บานเย็น แม่รำไพพันธ์ แม่อาภรณ์ แม่อารีรัตน์นะครับ แม่ศรีพร แม่ชวนทอง แม่ชวี แม่อาภรณ์ แม่ลักขิต จันทร พ่อสวัสดิ์ แม่ชะอ้อน ผัดซัก แม่ประเทือง ณ บางช้าง แม่กนิกา น้อยโต แม่จำปี ปารมีทรัพย์ แม่สุนารี พิงคสัน และแม่ศรีวรรณ พิงคสัน แม่บัวพันธ์ พิงคสัน แม่รุ่งอรุณ มูลกลาง แม่กำไรทอง สุริยาศักดิ์นะครับ อาจารย์ผาสุข วงศ์ฟั่น พร้อมครอบครัว ป้อรถ แม่รำเจียก คำเศษศักดิ์นะครับ คุณจักรี คุณนิตยา สิงห์ปันนะครับ พ่อหลวงโสภณ อโนศักดิ์ แม่เดือนฉาย เศรษฐจิต และแม่สายตา ยามศักดิ์ แม่สุรางค์ คุณนงเยาว์ มาทพาน คุณสมเจต คุณพาริน ใจศักดิ์ คุณสมเจต คุณพาริน ใจศักดิ์ มีสองผืน คุณจำลอง คุณสมศรี ใจศักดิ์นะครับ คุณปิยมาศ นินทพาน และคุณวาสนา คุ้มอักษร คุณพลวัฒน์ เนตรทองศรี คุณพลวัฒน์ เนตรทองศรี คุณอังคณา ขันนารัตน์ พ่อพระเกิด นี่เป็นอาจารย์นะครับ พ่อทะเกิงนะ แม่บัวตองนะครับ นันจิตศักดิ์ พ่อถลิง พ่อถลิง แม่บัวตอง นันจิตศักดิ์นะครับ ร้อยตำรวจเอกสมศักดิ์ แม่นารีรัตน์นะครับ วงศ์แสนศรี ครอบครัวพ่อสมบูรณ์ แม่ศรีพร เขียวอัศวะ ครอบครัวคุณวีรพงศ์ คุณสายพัฒน์ คุณสุชาดา ยองปัน ร้อยตรีสมศักดิ์ ผู้เสือ และคุณสุชาณรี ณ เชียงใหม่ คุณอรพิน พิงคสัน คุณอาทิตย์ คุณจิราวัลย์ เด็กหญิงนัทนิชา มาตพานนะครับ คุณฐิติรัตน์ มาตพาน คุณรินรดา เด็กชายธนพัฒน์ จันตัน คุณชัยเชษฐ์ ถวันรัตน์ วงศาคม คุณกอบพัฒน์ วงศาคม คุณอนงค์ คุณณัฐวรรณ คุณรัตน์ ระวินันท์ วิเลิศศักดิ์ คุณธงชัย คุณพงษ์วิพันธ์ วงเหรียญทอง คุณพรเทพ คุณประภัย คุณประเพ็ญ และคุณประภัย เพชรประเพ็ญธง แล้วก็ดาบตำรวจสุชาติ คุณทัศนียะพรหมนะครับ ครับ ต่อไปขอเรียนเชิญนะครับ อาจารย์ประสาน วงศ์มณีรุ่ง คุณอัญเชิญ วงศ์มณีรุ่ง คุณเกษม คุณสาธร คุณเกษม สาธรนะครับ คุณวรเศรษฐ์ สิริบัญชาชัย และคุณพิชยา สิริบัญชาชัย คุณสลิลา อ่อนเอี่ยม คุณอาจารย์สุทิศ ศรีพงศ์นะครับ คุณธวัฒน์ วัฒนากุลนะครับ คุณศิริรักษ์ วัฒนากุลนะครับ เชิญเลยครับ อาจารย์ทองสุข ปิ่นมาลีนะครับ อาจารย์ธนรัตน์ มนัสตรง อ๋อ คุณมารินี วัฒนากุลครับ คุณสิริญญา วงศ์มณีรุ่ง ท่านพระครูเชิญเอาเลยครับ ครับ ครบเรียบร้อยแล้ว ทำให้สาธุ นิมนต์ครูบาอาจารย์ได้พิจารณาผ้าบังสุกุลครับ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. ลำดับต่อไป เฮาได้ทำบุญทักษิณานุทาน อุทิศส่วนบุญส่วนกุศลแด่ครูอุปัชฌาย์อาจารย์ผู้มีพระคุณเป็นที่เรียบร้อย ลำดับต่อไปจะได้เข้าสู่พิธีอันเป็นมงคล สืบโหราชะตานะครับ ในลำดับแรกนี้ไหว้สากราบนิมนต์ท่านพระครูโสภณ ปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม ได้จุดเทียนสะเดาะเคราะห์ จุดเทียนสืบชะตาเล่มที่ 1 เทียนสืบชะตาเล่มที่ 2 นะครับ ขอเรียนเชิญผู้ช่วยศาสตราจารย์ประสาน คุณอัญเชิญ วงศ์มณีรุ่งนะครับ ร่วมกันจุดเล่มที่ 2 นะครับ ครับ และเทียนสืบชะตาทั้งเล่มหนึ่งนะครับ ขอเรียนเชิญประธานนักเรียนโรงเรียนป่าสักวัยวุฒิวิชาลัยนะครับ ประธานนักเรียนผู้สูงอายุโรงเรียนป่าสักวัยวุฒิวิชาลัยได้จุดเทียนสืบชะตาเล่มที่ 3 ในโอกาสครบรอบ 10 ปี โรงเรียนป่าสักวัยวุฒิวิชาลัยนะครับ ก็มาทำบุญสืบชะตา ตตาเป็นสิริมงคล แก่ตังโฮงเฮียน แก่ตังนักเรียน สว ทั้งหมด อ๋อ ที่จบไปแล้วประมาณ 300 กว่าท่านแล้วนะครับ ก็บุญเป็นกุศลอย่างหนึ่ง ลำดับต่อไปเราจะได้สดับพระธรรมเทศนา ศาลากริวิชาสูตรโดย จุดเทียนน้ำมนต์นะครับ ขอเรียนเชิญ ร้อยตำรวจเอกยงยุทธ ดารี ประธานสภาเทศบาลตำบลป่าสักนะครับ ได้จุดเทียนน้ำมนต์ ประเคนบาตรน้ำมนต์ แด่พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุพนมชัย วรมหาวิหารนะครับ แล้วพระเดชพระคุณจะได้เมตตาแสดงพระธรรมเทศนากับศาลากริวิชาสูตรสืบชะตา พัดลม ครับ จุดเทียนน้ำมนต์แล้ว เชิญท่านประธานสภาได้ประเคนบาตรน้ำมนต์ ยกบาตรน้ำมนต์ขึ้นประเคนด้วยครับ Brahmā ca lokādhipatī sahampati katañjalī andhivaraṃ ayācatha. Santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā rājagahe viharati gijjhakūṭe pabbate. Tena kho pana samayena āyasmā ānando ābādhiko hoti dukkhito balāhagilāno. Atha kho bhagavā yenāyasmā ānando tenupasaṅkami. Upasaṅkamitvā paññatte āsane nisīdi. Nisajja kho bhagavā āyasmantaṃ etadavoca: Kacci ānandaṃ khamanīyaṃ, kacci yāpanīyaṃ, kacci dukkhavedanā paṭikkamanti no abhikkamanti, abhikkamosānaṃ paññāyati no abhikkamoti. Na me bhante khamanīyaṃ na yāpanīyaṃ balāhagilāne dukkhavedanā abhikkamanti no paṭikkamanti, abhikkamosānaṃ paññāyati no paṭikkamoti. Ānanda, imaṃ sālāgiriviccāsuttaṃ uggaṇhantattha sahitte. Ānanda, imaṃ sālāgiriviccāsuttaṃ bhāsitaṃ sakko devānamindo imaṃ sālāgiriviccāsuttaṃ bhāsitaṃ ahosi. Uddhūlā uddhūlā saddhūlā saddhūlā taṇḍūlā taṇḍūlā madhūlā madhūlā pubbālā pubbālā rogilā kalalādiyo. Koci ānanda nāmato vā goto vā pattato vā rakkhato vā uggahiṃsati vā darissati vā vajjissati, na corena sokaraṃ karissati, na uddakena sokaraṃ karissati, na pisācena sokaraṃ karissati, na nāgena sokaraṃ karissati, na corena sokaraṃ karissati, na byādhina sokaraṃ karissati. Aññatra kammavipākena carati, tassa duradito uttaraṃ na labhissatīti. Yo dānapaṭiṇṇakā niratthiṃ divaṃ vā rakkhaṃ kataṃ bhavissati, sabbesaṃ bālānaṃ sabbesaṃ upāsakānaṃ sabbesaṃ upāsikānaṃ nābhasantassa rakkhaṃ kataṃ bhavissati, na pādasantassa rakkhaṃ kataṃ bhavissati, na cakkhusantassa rakkhaṃ kataṃ bhavissati, na jivhāsantassa Santasaṃ rakkhaṃ kataṃ bhavissati, na kāyasantasaṃ rakkhaṃ kataṃ bhavissati, na manosantasaṃ rakkhaṃ kataṃ bhavissati, na bhavāṅgasantasaṃ rakkhaṃ kataṃ bhavissati, atha uttaraṃ labhissati. Yakkho vā yakkhī vā yakkhapottako vā yakkhapottikā vā yakkhamāmato vā nakkhamāmatī vā yakkhaparissajjo vā nakkhaparissajjī vā nakkhappacāro vā gandhabbo vā gandhabbī vā gandhabbapacāro vā gandhabbapaccārī vā kumbhaṇḍo vā kumbhaṇḍī vā kumbhaṇḍapacāro vā kumbhaṇḍapaccārī vā nāgo vā nāgī vā nāgapottako vā palātako vā palātikā vā bharadvājo vā bharadvājī vā paduṭṭhacitto bhikkhūnaṃ vā bhikkhunīnaṃ vā upāsakānaṃ upāsikānaṃ vā kuṭiyā rakkhāya avihiṃsāya phāsuvihārāya ti, tattha uttaraṃ na labhissati. Idamavoca bhagavā. Āyasmato Ānando bhagavā bhagavato bhāsitaṃ abhinandunti. Vuṭṭhāhi cāyasmā Ānando tamhā ābādhā tathā pahīno cāyasmato so ābādhiko hoti, evamāsarīro niddukkho nirupaddavo nirantarāyo bahulābho bahuyaso bahubhogo bahuppañño bhavantu sabbatāti. Sālāgirivijjāsuttaṃ niṭṭhitaṃ. Ānandarūkaraṇo. ส่วนว่าสาลากริวิชชาสูตรอันนี้ พระพุทธเจ้าทั้งหลายหากเทศนามาจุดตนจุวรองค์เปรียบกับด้วยพโยชนานประเสริฐล้ำเลิศ เป็นสุขแก่บริษัททั้งหลายสี่จำพวกในภาวะนี้และภาวะหน้าตลอดต่อเต้า เข้าสู่พระนิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ตาย สุขเกษมสังจักมาเบียดเบียนบ่ได้แท้แลนา Ānandarūkaraṇo. ว่าปุคคละผู้ใดจำเริญธรรมชื่อว่าสาลากริวิชชาสูตร นั้นว่าปัจจุบันหันต่อหน้า ก็หาอุปัทวะกังวลอันตรายบ่ได้ พ้นจากภัยศัตรูทั้งมวล มีวิสารัตตะ บ่มีผู้ใดจักปอง ใคร่กระทำร้ายอย่างใดก็ดี บ่ฮู้มีจักสักข้า คุณตาการุณการุณนั้นว่า สาลากริวิชชาสูตรอันนี้ พญาอินทาธิราชตนเป็นใหญ่แก่เทวดาทั้งหลาย ก็เรียนเอาแต่สำนักตถาคตะได้แล้ว ก็เอาไปเป็นที่เพิ่งกับตนโดยใจ ก็สังวาสสวาธยายนั่นแหละนา มหาอานันทะเถระเจ้า แม้นว่าได้ฟังโดยสัจจะก็ดี คารวะครบนำแท้ดังอั้นก็ดี แต่ฉะนั้นว่าคนทั้งหลายฝูงนั้นก็บ่หอนได้โทมนัสขัดใจสักเตื้อก็เต้า อยู่ดีมีสุข ได้โชคลาภบ่แพ้ข้าศึกศัตรู อุปัทวะกังวลอันตรายภัยทั้งหลายมวล ฝูงนั้นเต้าจักประกอบไปด้วยกายิกสุข เจตสิกสุข ในจตุอิริยาบถทั้งสี่ประการ คือว่าเมื่อนั่งนอนยืนเที่ยว เมื่อหลับเมื่อตื่นก็มีสุข หาทุกข์บ่ได้ ก็โดยนิสันตาผลานิสงส์ อันได้ฟังและได้ปูจายังธรรมเทศนาแห่งพระตถาคตะ อันชื่อว่าสาลากริวิชชาสูตร หากรักษาปุคคละผู้นั้นทุกเมื่อแล กันว่าจุติตายจากเมืองคนก็จักได้เอาตนเมื่อเกิดในชั้นฟ้าเลิศอันประเสริฐเสวยสัมปัตติทิพย์มากนักแล กันว่าจุติจากเมืองฟ้าก็จักมาเกิดในขกุลอันประเสริฐ คือว่าขัตติยขกุล พระมนัสกล้วยเศรษฐีรังมีเป็นดีด้วยข้าวของทิพสัมปัตติทุกทุกเมื่อทุกภวชาติอันเกิดมาได้ตั้งได้กระทำทานศีลเมตตาภาวนาไปจิตใจเพื่อเป็นปัจจัย แก่อรหันตามรรคผลนิพพานแก่ปุคคละผู้นั้นจุผู้จุคนบ่ว่าจะแลนา Pariyosāne sādhikā ธรรมเทศนานี้เป็นกับด้วยประโยชนะอันมากนักก็มีแล ปัณณสัตว์ทั้งหลายอันมากมี ภิกขุภิกขุณี อุปาสกะอุปาสิกาทั้งหลาย พรหมเทวบุตรเทวดาทั้งหลายมาในที่นั้นก็ได้ถึงธรรมวิเศษ มีประเภทพระโสดาปัตติผละเป็นต้น มีอรหันตาเป็นปริโยสาร ก็มีวันนั้นแล Sālagiriviccāsuttaṃ niṭṭhitaṃ. กิริยากล่าวสังวรรณนาแก้ไขยังสาลากริวิชชาสูตรมาในทิพมนต์ ก็บังคมสมเร็จเสด็จ สาธุ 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 พระเดชคุณพระเทพรัตนนายกได้โปรดเมตตา แสดงพระธรรมเทศนาสาลากริวิชชาสูตรสืบโหราชะตา ลำดับต่อไปจะได้ไหว้สากราบนิมนต์ครูบาอาจารย์พระเจ้าประสบพิธีได้เจริญพุทธมนต์สืบชะตาเป็นลำดับไป ขอพี่น้องศรัทธาเจ้าข้าทั้งหลายตั้งอกตั้งใจพร้อมใจกันสดับพระสงฆ์เจริญพุทธมนต์ ได้น้อมนำเอาพุทธมนต์เหล่านั้นมาปกป้องรักษา เมื่อท่านพระครูโสภณปริยกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม ได้อยู่สุขเสถียรเตี้ยงเต้า อยู่ค้ำจูปู๋จาพระพุทธศาสนาไปยาวนาน ตลอดต่อเต้า หื้อเฮาเจ้าข้าตังหลายมีความสุขความเจริญ อายุมั่นยืนยาวกันจุผู้นายคน ตั้งใจ๋สดับพระสงฆ์เจริญพุทธมนต์ ณ บัดนี้ Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvānavikajjhanto upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Asevanā ca bālānaṃ paṇḍitānañca sevanā, pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā, attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpitu upaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparā jitā sabbadā sotthī gacchanti, tantesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṃ kiñci vittaṃ idha vā saggesu vā yaṃ ratanaṃ paṇītaṃ, na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ, yadajjhagā sakyamunī samāhito, na tena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yaṃ buddhaseṭṭho parivaṇṇayī suciṃ, samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena, nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha, laddhā mudhā nibbutiṃ bhuñjamānā, saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā avirūḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so na hessatīti. Sadā sukhena rakkhantu buddhā santikarā tuvaṃ, tehi tvaṃ rakkhito sumutto sabbabhayena ca, sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto sabbītiyo vivajjantu sabbarogo vinassatu, mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. So atthaladdho sukhito viruḷho buddhasāsane arogo hohi saha sabbehi ñātibhi. Sā atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hohi saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu bhavatu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Siridhitimatitejojayasiddhimahiddhimahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena caturāsītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena karuṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyutā tuyhaṃ hotu, satavassajīvena samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigaṅgāmahāsamuddā devatā sadā tumhe anurakkhantu. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā, paccekānañca yaṃ balaṃ, arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sukho buddhānaṃ uppādo, dhammadesanā sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbamahorattaṃ buddho tapati tejasā. Ārogyamaparamā lābhā, santuṭṭhiparamaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. Indajattā devajattā brahmajattā mahābrahmajattā, isijattā mahāisijattā, munijattā mahāmunijattā, purisajattā mahāpurisajattā, cakkavattija- ttā mahācakkavattija- ttā, buddhajattā paccekabuddhajattā, arahantajattā sabbasiddhivijjā- sabbalokācariyānaṃ jattā, sabbalokādhipatiyānaṃ jattā, etena saccavajjena tuyhaṃ suvatthi hotu, tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, buddhassa namo saṅghassa seyyathīdaṃ huru huru svāhāya. Indā jātā devā jātā mahābrahmā jātā isī jātā mahāisī jātā munī jātā mahāmunī jātā purisā mahāpurisā jātā cakkavattī jātā mahācakkavattī jātā buddhā jātā paccekabuddhā jātā arahantā jātā sabbasiddhi dharaṇānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā. Etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa namo namo saṅghassa seyyathīdaṃ huru huru svāhāya. Atthi uṇhissa vijayo dhammo loke anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake byagghe bhūte akālamaraṇena ca sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hontu sukhī sadā. Dīghasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hontu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Āyuvaḍḍhako dhanavaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu. Dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu ca te. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Sabbītiyo vivajjantu sabbarogo mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. วันนี้ครูบาอาจารย์ พระเจ้าพระสงฆ์ได้โปรดเมตตาเจริญพุทธมนต์สืบโบราณชะตาเป็นที่เรียบร้อยนะครับ ตอนในช่วงนี้ไหว้สาการนิมนต์ท่านพระครูโสภณวิริยกิจ ด็อกเตอร์ ได้รับการผูกข้อมือพระโมรณพุทธมนต์จากครูบาอาจารย์ก่อนนะครับ ฝ่ายสืบชะตามาพูดเอาเด้อ มีแฮงมาพูดเอา เอาไว้มัด เอาไว้มัดมือลูกหลานที่บ้าน ในระหว่างนี้นะครับ ผมจะได้สุมาประทานโอกาสเวรการ ถวายจตุปัจจัยไทยธรรมเมื่อเรียบร้อย รับพรจากพระเจ้าพระสงฆ์แล้วนะครับ ก็ถึงจะลงไปประกอบพิธีผูกผ้าแพรเจ็ดสีที่เสาเอกนะครับ พระสงฆ์ท่านนั้นจะได้เจริญจายมงคลคาถาเป็นรายการสุดท้ายของพิธีการนะครับ นั้นท่าน ณ โอกาสวันนี้ขอทุกท่านได้พร้อมใจกันขอสุมาประทาน Vandāmi sabbaṭṭhāyavatthudānaṃ sabbameva dosaṃ khamatha me bhante. Sādhu sādhu okāsā ข้าแด่สัพพะเยื่องเครื่องครัวตานทั้งหลาย นิมนต์มาพร้อมทุกภาคนานา อันสมณะศรัทธาและมูลศรัทธาผู้ข้าทั้งหลาย ได้พร้อมใจกันแนะนำมา เพื่อถวายแก่พระรัตนแก้วเจ้าปัทมะแรกเจ้า เฮาเจ้าข้าทั้งหลาย ได้สนงคงควายสอสอดพักไฟรอดลายหน ด้วยกายโดยตนพร้อมพรำ ลางเตื้อได้เหยียบย่ำข้ามกายวัตถุตานทั้งหลาย โดยประมาทสติพลั้งพลาดหลงไหล ก็กลัวเกิดเป็นภัยโทษหายมาติดแปดปายในใจ กับของตานอันใดก็สะอาด ผู้ข้าก็ขออภิวาทวันตาขมาลาลดโตษ โดยแต๊โสดตังปวง เปื้อบ่หื้อเป๋นด่างดวงพร้อมพร้อย เมื่อผู้ข้าน้อยแต่งดาตาน ได้เอิ้นจาค้างกำปาก มีหลายหลากหลายประการ เป๋นกำบ่อ่อนหวานสุภาพ ผู้ข้าก็ขอขาบขมา วจีวาจากำปากฮ้าย ก็ขอหื้อโตษได้คดคายหายไป ขอหื้อวัตถุตานามัย ของเฮาเจ้าข้าได้บริสุทธิ์หมดใส เปิงแก่พระรัตนตรัยแก้วเจ้า บ่หื้อหม่นเศร้ากำเสียสี บ่หื้อผิดจากเจตนาดี สามสิ่งคือบุพภาคะยิ่ง เจตนามุญจนะยามดาตานตอน อปราปร บ่ขอดกินแหนงใจ๋ สุคันโธตกะใส น้ำทรงปล่อยมีเรียบร้อยแต่งดามา เปื้อกาละวานบน้อมนาแก่สมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลาย ก็ขอหื้อกลับกลายเป๋นอโหสิกรรม ขออย่าหื้อเป๋นนิวรณ์ธรรม กรรมอันเป๋นบาปกล้าตี้จะไปห้ามทับเสียยังหนตางไปสู่สวรรค์ชั้นฟ้า และเนรปานแก่สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าจักขอสุมาต๋ามมคธภาษาบาลีว่า Iminā dhūpapupphalājadāne pūjāsamakārawaṭṭhāne kappiyapaṇḍadāne odanabhikkhāhāradāne nānāsaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamattena vā asañcicca pamattena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamatu no. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā puññaṃ no anumodantu āyantu bhonto devā vararājā nāgā indo ca brahmā yamalokapālā dharaṇī ca guttā sirimābhidhānā āvāsārakkhā pubbakāladevā modantu puññaṃ. Dānavarasete tasmā tumhehi anumodamānā suṇantu bhonto devā saṅghāyo ฟังลาฝูงหมู่เตพเจ้าอันอยู่ด่านดาวเขตคงคาย ธรณีแผ่นพื้นทะเลอากาศกว้างโกฏจักรวาลไพรพนม แท่นพึ่งลมโค้งเขตดาวด่านดงลีอันอยู่ในนดีย่านน้ำทุกเถื่อนธรรม สระสลีทุกเส้นหญ้าและวัลลีตังกิริปัปปะเตนาเกกุรุเทอสุเรมากมวลมี ตังกุมภัณฑ์คันธพยัคฆ์ตังอารักษ์มเหสี ไตรรามีอเวจีติราชเต้ายมพิบาลเต้าจตุโลกสี่องค์คารจอมเจื้องเงา ธิราชเต้าหาดองค์อินทร์มนุษย์สโลกเมืองดินอมรินทร์จันทร์ฟ้าชะกามาคาอัญเจิญ มาแล้วทั่วตังกรมโสรสแผ่เถิงพรหมธราต่อเต้าเนวสัญญา อัญเจิญมาปะตาอนุโมทนาโอกาสฮ่วมน้ำหยาดบุญตาน ในการตี้เฮาเจ้าข้าตังหลายตังสมณะศรัทธาและมูลศรัทธาญิงจายน้อยใหญ่ยอมือไหว้ นมัสการเปื้อถวายตานอันนี้เล่าแด่พระแก้วเจ้าติรัตนา ขอเทวบุตรเทวดาเจ้าตังหลาย จงจ๋ำใส่ใจ๋จีบเขียนขีดจื้อ ยังสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายไว้ใน สุวรรณปัตตาหลาบล้านคำ นำเมือถวายแก่พญาอินตา หื้อเมือเตสนา ไขอ่านหื้อบุญตานเยื่องนี้สว่านเซ็งซา ในโรงธรรมสัพพกศาลาเป๋นเก๊า บ่เต้าแต่นั้นขอจุ่งเป๋นปุญญา อันยิ่งใหญ่แมะแฝงไว้ในมโนหัวใจ๋ เป๋นกุศลนำไปจุจอดรอดพระนิพพาน ในอนาคตกาลอันจักมาปายหน้านั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เตอ Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgacchi anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ. สาธุ สาธุ โอกาสะ ข้าแด่พระติไตรรัตนผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน อาจจะในวันนี้ก็หากเป๋นวันดี ดีทีอันวิเศษ เหตุว่ายังก๋านกุ่งรุ่งเรืองสะเทืองบานงาม ในวรพุทธศาสนา ควรปลูกฝังยังปีจนุจจกา หื้อระงอกออกบานงาม ในอนุตตรปุญญเขต เหตุนั้นยังฝังฝากยังตานใจ๋ใจ๋ เปื้อหื้อได้เข้าใกล้แก่เนรปานดับตุ๊กข์ในวัฏสงสารอันนี้เสียหื้อขาด อุตตมชาติแต๊ดีหลี บัดนี้ผู้ข้าจะกิตนายังเจ้าเก๊าเงาสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ตังสองคณะคณาหนแห่งห้องภายในนั้น หมายมีต้านพระครูโสภณปริยัติกิจ ด็อกเตอร์ เจ้าอารามธิปติวัดป่าตึงงามตี้นี่เป๋นเก๊า พร้อมด้วยอันเตวาสิกยมเจ้าจุองค์องค์ หนภายนอกนั้นหมายมีศรัทธาสาธุชนพุทธบริษัทเฮาเจ้าข้าตังหลาย ตังวันตกวันออกขอกใต้และหนเหนือตี้ปากั๋นมาผากฏจดเจือ ยังข่วงแก้วตังสามวัดป่าตึงงามตี้นี่ ทลาดต่อเต้าเถิงคณะศรัทธา วัดป่าตึงงามจุผู้จุคนจุหลังคาเฮือน ก็ได้ปากั๋นมาผาลบเหตุแห่งก๋านกระทำบุญอันเป๋นสิริมงคลชัยมังคละ เนื่องในโอกาสวาระก๋านอายุวัฒนมงคล 51 ปี๋ของต้านพระครูโสภณปริยัติกิจ ด็อกเตอร์ เจ้าอาวาสวัดป่าตึงงาม บ่เต้าแต่นั้น ก็เป๋นวาระก๋านครบไขว้ 10 ปี๋แห่งก๋านตั้งโรงเรียนไว้ป่าสักวัยวุฒิวิชาลัยตี้วัดป่าตึงงามตี้นี่ และในโอกาสตี้คณะสงฆ์คณะศรัทธาเฮาเจ้าข้าตังหลายมีฉันทามติเอกฉันทะพร้อมเพรียงกั๋น ตี้จักรื้อถอนกุฏิหลังเก่า จักก่อสร้างกุฏิหลังใหม่ เปื้อเป๋นตี้อยู่อาศัยจ๋ำพรรษาของพระสงฆ์สามเณราวัดป่าตึงงามตี้นี่ ผู้ข้าตังหลายจึงได้จัดก๋านพิธีเจริญพระพุทธมนต์สืบโหราจาตา ฉลองวิชาลัยครบ 10 ปี๋ และจักลงเสาเอกสร้าง กุฏิพระเจ้าพระสงฆ์สามเณรวัดป่าตึงงาม ว่าอั้นจึงได้กราบอาราธนาพระภิกขุสงฆ์เจ้า มาเจริญพระพุทธมนต์และสืบโหราจาตานั้นเล่า เพื่อความเป๋นสิริมงคล ชัยมังคละตังหลาย เปื้อหื้อเป๋นบุญเป๋นกุศลเป๋นผลานุนิสงส์ มาปกห่มฮักษายังต้านพระครูโสภณปริยัติกิจ ด็อกเตอร์ เจ้าอาวาส วัดป่าตึงงาม หื้อได้มีสิริตีฆา อายุมั่นยืนยาว 120 ขวบเข้าพรรษา อยู่ก้ำจูปู๋จาวรพุทธศาสนา ไปใจ๋ใจ๋ตลอดต่อเต้ายาวจีวัง บ่เต้าแต่นั้น ก็ขอหื้อโรงเรียนป่าสัก วิชาป่าสัก วัยวุฒิวิชาลัย จุ่งได้ก๋านกุ่งรุ่งเรือง มีความเจริญยิ่งๆ ขึ้นไป หื้อนักเรียน ป่าสักวัยวุฒิวิชาลัย จุผู้จุคนได้มีสิริตีฆา อายุมั่นยืนยาวนั้นจุ่งจักมี และขอหื้อก๋านพิธีลงเสาเอกอาสร้างกุฏิวัดป่าตึงงามตี้นี้เป๋นไปโดยเรียบร้อย ขอหื้อก๋านก่อสร้าง จุ่งเป๋นไปโดยสวัสดิภาพ ปราศจากอุปสรรคปัญหานานาต่างๆ เสร็จเรียบร้อยต๋ามมโนมัยใฝ่อ้าง จุเยื่องจุประก๋านนั้นจุ่งจักมี บัดนี้ผู้ข้าจึงขอน้อมนากระตำตาน จึงขอกราบอาราธนาพระแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้าเป๋นประธานเก๊าเงา และพระธรรมเจ้าตนเป๋นธรรมกถิกา พระภิกขุจินะปุตตาครบไขว่ถ้วนนับล้วนตี้ได้นิมนต์มา ขอจุ่งมีเมตตา ปฏิกหาฮับเอายังไทยธรรมตี้เฮาเจ้าข้าตังหลายได้ตกแต่งถวายย้อนยืน ด้วยมโนจื่นใจ๋บานแล้ว ก็ขอหื้อส่วนบุญตานบริจาคนี้จุ่งเป๋นอานุภาพแห่งตานา หื้อบุญกุศลตังหลายมวลฝูงนี้จุ่งเป๋นผลานิสงส์หื้อผู้ข้าตังหลาย ได้สำเร็จต๋ามมโนมัยใฝ่อ้างจุเยื่องจุประก๋าน ขอเป๋นปัจจัยหื้อผู้ข้าตังหลายได้เข้าสู่เวียงแก้ว อมตะเนรปานในอนาคตกาล แม่นว่าผู้ข้าตังหลายยังว่ายสงสารบ่ป๊นเตื้อ ทุกมื้อเมื่อเกิดเป๋นก๋าย ขอหื้อเฮาตังหลายได้เข้าใกล้นบน้อมไหว้ติรัตนา แม่นจักเกิดมากี่เตื้อ ก็ขอหื้อได้หยั่งเจื้อในแก้วตังสาม ได้กลัวขานต่อบาปด้วยอานุภาพแห่งตานา ขอจุ่งเติมสติปัญญาเฮาเจ้าข้าตังหลาย หื้อคุ้มเกลาเกิดกับตน หื้อฮู้ยังเหตุและผลอันชอบ หื้อได้ประกอบแต่ตานดี หื้อเป๋นปารมีเลิศแล้ว ได้เข้าสู่เวียงแก้วอมตะเนรปาน สัจจังเตี้ยงแต๊อย่าคลาดไกลกลา ด้วยเตชะพระกุศลบุญตานเยื่องนี้นามีมา เมื่อหื้อตานแล้วผู้ข้าก็ขออุทิศฝากไปหา ยังครูอุปัชฌาย์อาจารย์ผู้มีพระคุณ ป้อแม่ปู่ย่าตายายญาติกา สัมปันตะวงศาตี้ได้มรณาไปสู่โลกปายหน้า ก็ขอหื้อต้านตังหลายเหล่านั้น จุ่งได้ปัตตาอนุโมทนาเป๋นปัจจัยหื้อได้เสวยสุขในสัมปรายภพนั้นจุ่งจักมี บ่เต้าแต่นั้นผู้ข้าขอผายแผ่บุญญาราศีมวลฝูงนี้ไปเถิง แก่เทพยดามเหสักขา เสื้อวัดเสื้อวา ตนฮักษายังวัดป่าตึงงามตี้นี้ จุตนจุวรองค์ตังลุกขเทวดา ปัปปตาเทวดา เทปาเทปินจุด่านดาว รอบอินทาพรหมโมตันตุ จื้นเจยจมหีบนำเอาอานิสงส์ทราบทลายไตรลา ใต้ลุ่มฟ้าผืนแผ่นธรณี 27 เลิกไว้สีนพคาตตังเก่า ทุกชาติจั้นวิมานบน ตังเวหาหนและอากาศกว้าง ฝูงอยู่เศษสร้างจักรวาล โมตันตุจื้นจมตาง ขอนบนิ้วเนตรตุ๊กเก้าเขต ขอแผ่ไมตรี รัตนขันทีฝ่ายว้าหยาด ขอถวายแก่เต้าราชมเหสี เวสสุวรรณตนเรืองสีใส บ่เศร้ารสะจุด่านดาว จตุโลกเต้าสี่องค์คาร ตังคุณนาคนาคา ตังคันธพยัคฆ์ ตังอารักษ์มเหสักขา ตนฮักษาทวาราเมืองมิ่งกว้าง ขอถวายแก่แม่นางนาฏไทยธรณี กับตังสลีพญายมราช ขอจุ่งมานบนิ้วขาบวันตาโมทนากับจิ่มเจ้า เก๊าเหง้าสมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลายแต๊ดีหลี บัดนี้ผู้ข้าจักเวนตานต๋ามมคธภาษาบาลี ว่าเป๋นที่นำไปก่อน เจิญศรัทธาตังหลายได้ว่าส่อนโตยไป เจิญทุกท่านได้พร้อมใจกันกล่าวถวายผ้าป่าพร้อมกับบริวารตังหลาย ตั้งนะโมพร้อมกันสามจบนะครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. ขอเชิญอาจารย์ประสาทบุญอัญเชิญ วงศ์มณีรุ่งเรือง ประคองผ้าไตร แล้วหันหน้าไปกับพระสงฆ์นะครับ ครับ ยกผ้าไตรบนพานประคองแล้วหันหน้าไปทางพระสงฆ์นะครับ Imāni mayaṃ bhante paṃsukūlacīvarāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni paṃsukūlacīvarāni saparivārāni paṭiggaṇhātu amhākañceva mātāpituādīnañca ñātakānañca piyajanānaṃ dīgharattaṃ hitāya sukhāya. ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายผ้าปังสุกุลจีวร พร้อมกับของบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับผ้าปังสุกุลจีวร พร้อมกับของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลายด้วย และแก่ปิยชน คนอันเป็นที่ฮักทั้งหลาย มีบิดามารดา ครูอุปัชฌาย์อาจารย์ เป็นต้นด้วย ตลอดกาลนานเทอญ สาธุ อาจารย์ประสานเอาวางที่เดิมนะครับ เอาทอดที่เดิมเลย ไหว้สากราบนิมนต์พระเดชพระคุณท่านเจ้าคุณพระเทพ ตุ๊หลวง นิมนต์พระครูโสภณ ปริยกิจ พิจารณาผ้าบังสุกุล ปัจจัยส่วนนี้นะครับ จะเป็นปัจจัยส่วนที่จะได้นำมาก่อสร้างห้างแปลงยังกุฏินะครับ วัดป่าตึกงาม ซึ่งได้มีเจ้าภาพนะครับ ได้รับเป็นเจ้าภาพในการสร้าง ครับ ซึ่งเป็นปัจจัยที่มีเจ้าภาพในการสร้าง ก็ขอประกาศอนุโมทนานะครับ มีปอธนวัฒน์ แม่วิภานันท์ วัฒนสิริชัยกุลนะครับ ห้องโถงใหญ่และห้องน้ำมุก ได้บริจาค 500,000 บาทนะครับ แล้วก็ผู้ช่วยศาสตราจารย์ประสาน บุญอัญเชิญ วงศ์มณีรุ่ง จันฟ้าช้อปปิ้งมอลล์นะครับ เป็นเจ้าภาพหนึ่งห้อง 80,000 บาท คุณวรเศรษฐ์ คุณสุพิชชา สิริบัญชาชัย ลำพูนค้าไม้ หนึ่งห้อง 80,000 บาทนะครับ คุณเกษม สาธร บริษัทลำพูนพัฒนานะครับ หนึ่งห้อง 80,000 บาท คุณแม่อรุณี สิรินสมบัติ หนึ่งห้อง 80,000 บาทนะครับ ดร.ชนรงค์ สุจินตนา ณ ลำพูน พร้อมด้วยคณะ 40,000 บาท มีสร้างห้องสุขาและที่ซักล้าง 40,000 บาทนะครับ นี่เป็นเจ้าภาพที่ได้มาปวารณารับเป็นเจ้าภาพไว้แล้ว ส่วนที่ยังขาดเจ้าภาพอยู่ก็มีห้องสำนักงานของวัดเป็นห้องใหญ่นะครับ ยังมีเจ้าภาพ 350,000 บาท โรงครัวยังมีเจ้าภาพนะครับ 350,000 บาท แล้วก็กุฏิยังเหลือทั้งสองห้อง ห้องละ 80,000 บาท ยังเหลือทั้งสองห้องนะครับ อ๋อ ตะกี้ประกาศตกไปเนอะ อันนี้เดือดร้อนนะ ตกไปเนี่ย คณะศรัทธาวัดป่าตึงงามทุกหลังคาเรือน เป็นเจ้าภาพหนึ่งห้อง 80,000 บาทนะครับ ห้อง 80,000 ยังเหลือสองห้องนะครับ แล้วก็ห้องสุขา ห้องละ 30,000 บาท ยังเหลือทั้งสี่ห้องนะครับ ห้องสุขานะครับ อ๋อ ห้องสุขานี่ อาจารย์สุทิศ นายกสุทิศ ศรีพงษ์ นายกเทศมนตรีเมืองงา เป็นห้องประมูลนะ ไปเฉพาะแต่ห้องพวกมันปอเนี่ย เป็นห้อง เป็นห้องก็ว่าไปเนาะ อันนี้ก็ขอประกาศอนุโมทนา แล้วก็ท่านใดอาจจะปวารณามาก่อสร้างห้างแปลงคือเสร็จสิ้นเรียบร้อย เพราะว่ายังจะสร้างได้หลายเดือนเพื่อจะแล้วก็สิ้นปีพุ้นนะนะครับ ครับ วันนี้เราได้ถวายผ้าป่าไปแล้วนะครับ ลำดับต่อไปจะได้เป็นการถวายจตุปัจจัยไทยธรรม ครับ ลำดับแรกนี้นะครับ ขอเรียนเชิญท่านผู้เกียรติและก็เจ้าภาพสังฆทานนะครับ ชุดละ 2,000 บาทเนี่ย ได้ประเคนจตุปัจจัยไทยธรรมเป็นลำดับไปดังนี้ ลำดับแรกนี้ขอเรียนเชิญท่านปลัดวิทูล ณ นครนะครับ ถวายพระพุทธเป็นพุทธบูชานะครับ ท่านปลัดวิทูลและคุณชัยไล ณ นคร พร้อมครอบครัวนี้เราเป็นเจ้าภาพหนึ่งสัง ขอเชิญท่านถวายพระพุทธเป็นพุทธบูชานะครับ กัณฑ์เทศน์นะครับ กัณฑ์เทศน์ขอเรียนเชิญคุณบุษดี จันทรบาทนะครับ ได้ประเคนกัณฑ์เทศน์นะ เบื้องหน้าพระเดชคุณท่านเจ้าคุณ ประเคนกัณฑ์เทศน์นะครับ และต่อไปนี้ขอเรียนเชิญท่านที่มีรายงานต่อไปนี้ได้ประเคนไทยธรรมแด่พระสงฆ์ตั้งแต่หลวงปู่ ท่านพระครูวรธรรมาภิรมย์เป็นต้นไปนะครับ เรียนเชิญอาจารย์ประสาน คุณอัญเชิญ วงศ์มณีรุ่งนะครับ คุณเกษมสาธรนะครับ คุณสลิสา อ่อนเอี่ยมนะครับ และคุณพรณภา สลิลานะครับ อ่อนเอี่ยม และคุณพรณภา หอมจันทร์นะครับ ท่านนายกสุทิศ ศรีพงศ์นะครับ พร้อมครอบครัวเชิญเลยนะครับ คุณธวัฒน์ คุณศิริรักษ์ วัฒนากูลนะครับ ร้อยตรีสมศักดิ์ ผู้เสือ และคุณสุชา นรี ณ เชียงใหม่นะครับ คุณอรพิน พิงคสาร และคุณอาทิตย์ คุณจิรวรรณนะ พร้อมด้วยลูกหลานเนาะ รวมหนึ่งสังนะครับ คุณอรพิน พิงคสาร คุณอาทิตย์ คุณจิรวรรณ เด็กหญิงนัทนิชา มาตพาน คุณทิติรัตน์ มาตพาน เด็กหญิงรินรดา เด็กชายธนพัฒน์ จันตัน ที่หนึ่งสัง คุณชัยเชษฐ์ คุณพวันรัตน์ วงศาคม และคุณกอบพัฒน์ วงศาคม หนึ่งสัง คุณนพดล คุณกิ่งดาว กันทัศวะ นพดลเฟอร์นิเจอร์ หนึ่งสังนะครับ ผู้แทนโรงเรียนผู้สูงอายุนะครับ หนึ่งสัง อาจารย์ทองสุข กลิ่นมาลี หนึ่งสัง ป้อบุญเลย แม่สายเพชร ใจตึงนะครับ หนึ่งสัง คุณจิรัตน์ ทิติการ คุณปิยนุชนะครับ ร้านตู้เก่าโบราณ หนึ่งสัง ป้อสมศักดิ์ อโนทรัพย์ หนึ่งสัง คุณวิภา คุณอนง คุณวัฒนา ใจทรัพย์ หนึ่งสัง คุณกำธร คุณวาริณี ลินทพาน พร้อมครอบครัว หนึ่งสัง แม่กำนันบานเย็น คุณช่อปากา วิเลิศทรัพย์ คุณกฤตธรรม เด็กหญิงธัญญธร ลินปิราช หนึ่งสัง พ่อกำนันวิจิตร แม่กำนันอำไพ คุณแสงคำ พร้อมครอบครัว หนึ่งสัง คุณธงชัย คุณพงษ์พิพันธ์ วงศ์เหรียญทอง หนึ่งสัง พ่อวรเศรษฐ์ แม่สุพิชชา ศรีบัญชาชัย พร้อมครอบครัวนะครับ บางปูนค้าไม้ หนึ่งสัง ป้อกมล แม่วรภา คุณกาญจนา พิงคสาร คุณวสันต์ อินทยศ ครับ หนึ่งสังนะครับ ท่านนายกสุชาตินะครับ แม่หลวงวิภาวี พิงคสัน นายกเทศมนตรีตำบลป่าสัก หนึ่งสากประเคนนะครับ เชิญประเคนครับ ครับ และเรียนเชิญผู้แทนบริษัทสหพัฒน์อินเตอร์โฮลดิ้ง จำกัดนะครับ มามอบเป็นปฏิกรแก่มรรคนายก กอจันทร์ ตอนนี้แจ่มฟ้าช้อปปิ้งมอลล์ ปวารณาถวายสร้างห้องน้ำอีกหนึ่งห้องนะครับ 30,000 บาท ก็จองไว้ก่อน ไม่ใช่แล้วง่ายเลยนะครับ ญาติโยมมาช่วยต่อสัญญาเพื่อพระเณรได้อยู่ ทุกวันนี้อยู่ศาลาหลวงตำบลได้นอนรวมกันหมดนะครับ อายุน่าจะเป็นปี ก็ตอนนี้ก็เหลือห้องน้ำเนี่ยสามห้อง สองห้องกึ่งเนาะ สองห้องกึ่ง อ๋อ มีนี่ของคุณโยมสนิลา อ่อนเอี่ยม จากกรุงเทพฯ นี่แหละหมื่นปลาย ก็เลยแหมหมื่นหนึ่งห้องในห้องน้ำน่ะเนาะ อาจจะเปาะแหมหมื่นหนึ่งให้มันเป็นแหมห้องหนึ่ง มันจะได้เหลือห้องน้ำสองห้อง ก็น้อมเชิญเจริญพรเปาะหอมกันเนาะ มีอาจารย์สุทิพย์ ศรีพงษ์ 10,000 บาท คุณโยมสนิลา อ่อนเอี่ยม คุณพรณภา หอมจันทร์ และญาติธรรมจากกรุงเทพฯ 10,000 บาท เหลือแหมหมื่นหนึ่งห้องเปาะห้องนะ อ้าว โยมไหนเนาะ หนึ่ง โยมสุรี เอา 30,000 ห้องเลยอะ โอ้ อนุโมทนาสาธุ มาอีกหนึ่งห้องละ เหลือแหมห้องเดียว นั่นหรอ เป็นสองครับ เหลือห้องเดียว เหลือห้องเกินนี่ก็เนาะ นั่นหรอ มาเหลือสี่อะ แจ่มฟ้าหนึ่ง คุณโยมสุรีหนึ่ง แล้วก็แหมห้องนั้นมีอาจารย์สุทิพย์ คุณโยมสนิลา แล้วก็ค้างแหมหมื่นจะเป็นห้องหนึ่ง เพราะฉะนั้นก็เหลืออีกหนึ่งห้องก็แล้วเนาะ ใช่ ใช่ เหลือห้องก็แหมหมื่นนะ ใครจะเปาะจะห้องก็แจ้งความจำนงได้เนอะ ลำดับต่อไป พระสงฆ์จะได้อนุโมทนาหื้อปอน ฮับปอนแล้วกำเดียวจะได้ลงไปผูกผ้าเสาเอกอยู่เนอะ ตั้งใจรับพรจากพระสงฆ์ครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Jayasiddhi dhanaṃ lābhaṃ, sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca, bhogaṃ vuḍḍhī yasavā, satavassā ca āyū ca, jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ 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 ขอให้อาจารย์นะครับ Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เชิญทุกท่านได้แผ่กุศลปัตตาลาพระเจ้าพร้อมกันนะครับ Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ sabbehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā ṭhāne adhigatā dīghāyukā sadā hontu sabbe sattā sukhī attānaṃ rantu. Mātāpitaro sukhitā hontu dukkhā pamuccantu. Sabbe ñātakā sukhitā dukkhā pamuccantu. Sabbe aññātakā sukhitā hontu pamuccantu. Sabbe pisācā sabbe yakkhā sabbe petā ca sukhitā hontu pamuccantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuccantu. Sabbe devā su hontu dukkhā pamuccantu. Sabbe ācariyupajjhāyā sukhitā hontu pamuccantu. Sabbasampattiyo samijjhantu vo. Vandāmi buddhaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi dhammaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi garūpajjhāyā sabbameva dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbameva dosaṃ khamatha me bhante. Vandāmi ārāme sabbameva dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṭṭhānesu sarīradhātuyo mahābodhiṃ sakalaṃ buddharūpaṃ loke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ tisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ca ahaṃ vandāmi sabbaso. วันตาสุมาคารวะหลวงปู่ท่านพระครูวรธรรมาภิรมย์ผู้สูงโดยอายุวสานะครับ Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. ໃຈຕະລຸງນະ ການທຳບຸນນີ້ຄືຕາຍນີ້ມັນກໍສະບາຍ ຕາຍແລ້ວກໍເປັນສຸກ ແລ້ວກໍທຳຢ່າງໜຶ່ງກໍໃຫ້ ຄືຫັນຄວາມສຳຄັນຂອງສິນຂອງພະພຸດທະເຈົ້າ ຈຶ່ງວ່ານີ້ມັນຮ້ອຍແຮງຫຼາຍຢ່າງ ຕະລຸງກໍພໍຮູ້ ໂລກສະໄໝປັດຈຸບັນ ໂດຍສະເພາະເມືອງໄທເຮົາ ສິນນີ້ມັນຫາຍໄປຈາກຈິດສຳນຶກຂອງຄົນຫຼາຍຢ່າງ ແຕ່ກໍມີ ລະຄອນກໍມີ ຍັງວັນນະຄະດີກໍມາ ກໍຕິດໄດ້ທີ່ໝົດ ໝົດໂອກາດເດີ. ສິນເປັນຂອງຍິ່ງ ເປັນຂອງທີ່ເກີດຕຶງນ້ຳ ຕຶງຂອງກິນ ຕຶງນ້ຳ ນ້ຳແມ່ນ້ຳຫ້ວຍຫັ້ນ ແລ້ວກໍຕຶງເຫັດຫອນ ຫຍັງຕ່າງໆ ການມີນ້ຳມີ ກໍຄືສິນນັ້ນແຫຼະ ມັນເຢັນທີ່ໃດກໍຫຍັງກໍເກີດເດີ. ເພາະສະນັ້ນ ເອົາສິນແລ້ວກໍເມດຕາພາວະນາ ສາມຢ່າງນີ້ເປັນທາງເດີນຂອງຊີວິດຂອງເຈົ້າ ໃນຖານະເປັນພຸດທະມານະກະ ແລ້ວກໍມີໃຈສັດທາຕໍ່ພະລັດຕະນະໄຕຈິງໆ. ຂໍອານຸພາບຂອງຄວາມສັດທາທີ່ມີຕໍ່ພະເຈົ້າສາມປະການ ມີພະພຸດທະເຈົ້າເປັນເຄົ້າເປັນປະທານ ເປັນພະລັງເສີມເສີມໃຫ້ເຈົ້າທັງຫຼາຍ ການກຸງເຮືອງ ການກຸງເຮືອງໃນກິດຈະການງານເປັນໄປຕະຫຼອດເທົ່າ yāvajīvaṃ āyu vaṇṇo sukhaṃ balaṃ. สาธุ ครับ ลำดับต่อไปนะครับ ก่อนที่จะถวายภัตตาหารเพลแด่พระสงฆ์ นิมนต์ครูบาอาจารย์พระเจ้าพระสงฆ์อยู่ชยันโตกันนะครับ จะเป็นการลงเสาเอกนะครับ ไหว้สา อาราธนาพระเดชคุณท่านเจ้าคุณ พระเทพรัตนนายกได้โปรดเมตตาพรมน้ำมนต์เสาเอกทั้ง 11 ต้น เสาเอกต้นที่ 1 นะครับ นิมนต์ท่านพระครู อ๋อครับ ท่านพระครูโสภณปริยกิจ ด็อกเตอร์นะครับ เจ้าอาวาสวัดป่าดินงาม ต้นที่ 1 นะครับ ต้นที่ 2 ผู้ช่วยศาสตราจารย์ประสาน คุณบันเทิง วงศ์มณีรุ่งนะครับ คุณอาจารย์ประสานและคุณบันเทิงได้เพิ่มห้องน้ำเนาะ ที่ห้องนั้นมีอาจารย์สุทิศ มีคุณสลิลา นะครับ คุณทิพย์เป็นหมื่นนะครับ คุณประสาน คุณบันเทิงเพิ่มเป็นหมื่น เป็นห้องน้ำได้ห้องหนึ่ง เพราะฉะนั้นเดี๋ยวนี้ห้องน้ำเหลือห้องเดียว 30,000 บาทนะครับ เชิญนะครับ ของอาจารย์ประสาน คุณบันเทิงหนึ่งต้น คุณเกษม คุณสาธรหนึ่งต้นนะครับ เชิญเอารองเท้าไปด้วย มันติดทรายครับ มันเป็นทรายต้องสวมรองเท้าไปด้วย แล้วก็เชิญคุณวรเศรษฐ์ คุณสุพิชชา สิริบัญชาชัย ลำพูนค้าไม้ นี่ มาลงไปที่ต้นเสาเอกนะครับ คนละต้น 11 ต้นนะ ใส่รองเท้าไปด้วย คุณสลิลา อ่อนเอี่ยม คุณพรนภา หอมจันทร์ พร้อมคณะ ลงไปเลยครับ หนึ่งต้นนะครับ ไปผูกผ้าแพร แล้วก็พระเดชคุณท่านเจ้าคุณจะพรมน้ำ ประพรมน้ำพุทธมนต์ให้นะครับ คณะศรัทธาจากบ้านแม่อาวน้อย หนองบัว ตำบลต้าตุ้ม อำเภอป่าซาง ไปเลย มากันกี่ท่าน ลงไปหนึ่งต้นครับ อันนี้เป็นบ้านเกิดของท่านพระครูโสภณปริยกิจนะ บ้านแม่อาวน้อย หนองบัว ต้าตุ้มเนาะ ต่อไปขอเรียนเชิญท่านนายกสุชาติ พิมพ์คสาร พร้อมกับคณะเทศบาลป่าซาง ไปหนึ่งต้นเลยครับ ไปยืนที่ต้นเสาเอกหนึ่งต้น ท่านนายกสุทิศนะครับ แล้วก็ปี้เลยนะครับ เชิญนะครับ นายกสุทิศกับคุณปี้ เนี่ย ฝนมาตกแล้ว ครับ มันหน้านี่มันไหว ครับ แล้วก็คณะศรัทธาในเมืองลำพูนนะครับ ในเมืองลำพูน อาจารย์ทองสุข น้องบัว บัวสุรีนะครับ ตึงหมู่เนี่ยครับ ที่ลุกในเวียงลำพูนมา เชิญหนึ่งต้น ไปผูกผ้านะครับ แล้วก็คุณกำธร ลินตะพาน สลาผู้ก่อสร้างหนึ่งต้นนะครับ คณะศรัทธาวัดป่าตึงงามทุกหลังคาเรือนหนึ่งต้น ตกลงไปหมดเลย ตกลงไปหมดหนึ่งศาลาเนี่ย ว่าใครจะไปช่วยมัดต้นใดก็ไปนะครับ เอาบุญเอากุศลนะครับ เพราะหลังจากนี้ กะเดียวตอนที่ท่านผูกผ้านะครับ พระเดชคุณท่านเจ้าคุณจะประพรมน้ำพุทธมนต์ให้ พระสงฆ์ทั้งนั้นจะเจริญชัยมงคลคาถา เอาไปสวมรองเท้าลงไปเลยครับ เดี๋ยวจะได้หื้อสัญญาณ แล้วก็เจริญชัยมงคลคาถา เจ้าหน้าที่เพิ่นรออยู่แล้วนะครับ ไปยืนหื้อครบ 11 ต้น ผ่อเน้อ ถ้าอยู่ต้นใดต้นใดช่วยจัดเพิ่นตวย ให้นายเพชรดูแลเลยเน้อ หื้อครบทุกต้น ลงไปเลยครับ อาจารย์ประสาน คุณอัญเชิญ วงศ์มณีรุ่ง นะ พร้อมกับญาติๆ นะ หนึ่งต้นไปเลยนะครับ คุณสาธร คุณเกษมสาธร หนึ่งต้น คุณวรเศรษฐ์ คุณสุพิชชา สิริวัญชาชัย คุณสลิลา อ่อนเอี่ยม พร้อมคณะนะ และคุณพรนภา หอมจันทร์ เชิญเลยนะครับ เพิ่นเอารองเท้าอยู่ คณะศรัทธาบ้านแม่อาวน้อย หนองบัว ตำบลต้าตุ้ม อำเภอป่าซาง เชิญนะครับ หนึ่งต้น ท่านนายกสุชาติ พิมพ์คสาร พร้อมคณะเทศบาลตำบลป่าซางนะ มากี่คนไปเลย ช่างสุทิศนะครับ พี่ศรีรังสีพงศ์นะครับ ต้นไหนผมควรจะถามงานเทศน์ ต้องถามงานเทศน์ ของคุณสลิลาต้นไหน ให้นายเพชรเปิ้นถามของคุณสลิลาต้นไหน ตัวเอิ้นอยู่ลูกพวกอ่ะ นายเพชรเอิ้นอยู่ลูกฮะ คุณพระว่า คุณศิริรัตน์ เชิญมา คุณมาลินีลงมาตัวนะครับ คุณแพทย์ คุณสิริญญาลงมา ครอบครัว ญาติพี่น้อง คุณประสาท อาจารย์ประสาท คุณอัญเชิญมาหมดเลย ต้นหนึ่งอยู่หน้าศูนย์คุณน่ะ ต้นที่สอง อาจารย์ประสาน คุณอัญเชิญ วงศ์มณีรุ่ง ต้นที่สอง ต้นที่สาม คุณเกษมสาธร ต้นนี้ ต้นที่สี่ คุณวรเศรษฐ์ คุณสุพิชชา สิริบัญชาชัย นี่ ต้นที่ห้า นี่ ต้นที่ห้า นี่ คุณสลิลา อ่อนเอี่ยม ต้นที่ห้า หนึ่ง ลำที่ห้า คุณชลิลา ทองอ่อนเอี่ยม ต้นที่หก คณะศรัทธาบ้านแม่อาวน้อย นี่ต้นที่หก ชื่อนี้ คุณพรเทพ คุณประภัย ประเพ็ญพงษ์ พร้อมคณะ มาเลยครับ ท่านนายกสุชาติ สิงหสัน ต้นที่เจ็ด ต้นนี้ ของนายกต้นนี้ ต้นที่ท่านเจ้าคุณกำลังอยู่คนเดียวเนี่ย เออ ไม่ใช่ ต้นที่แปดนะ ต้นที่แปดถัดไป ต้นที่แปดที่อาจารย์ทองสุขยืนอยู่นั่นนะ ต้นที่แปด อาจารย์ทองสุขต้องถัดไป อาจารย์ทองสุขถัดไปต้นหนึ่ง ถัดไปต้นหนึ่ง เออ ต้นนี้ผมของอาจารย์สุทิน เออ นั่นน่ะ ต้นนั้นอาจารย์ทองสุข คณะศรัทธาในเมือง ต้นนั้น คุณกำธร ลินทพาน สลา ต้นถัดไป รองสุดท้าย ต้นสุดท้ายเนี่ยเป็นคณะศรัทธาวัดป่าตึงงาม ใต้สุด มีกี่คนมากไปเลย ห้องน้ำห้องสุดท้าย 30,000 บาทนะครับ ท่าน ผอ. ศรีไลบริสุทธิ์ กับอาจารย์กัลณี สุปัญญา ร่วมกันเป็นเจ้าภาพ หนึ่งห้อง 30,000 บาท สาธุ อนุโมทนา ห้องน้ำหมดแล้ว เหลือก็ห้องนอน ห้องนอนห้องละ 80,000 สองห้องเนาะ เอา พร้อมยัง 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 ลุงไอ้ไหนเทศ พร้อมยัง พร้อมแล้ว ถ้าทุกคณะประจำที่พร้อมแล้ว โอ้ เปิ้นเตผ้ากันแล้วเตื้อ ก็เดี๋ยวกันเด้อ จะได้นิมนต์พระสงฆ์ชยันโต แกะผ้า แกะผ้าออก แกะผ้าออกครับ แกะผ้าออกแล้วเราพอพระสงฆ์ชยันโตจะได้ผูก เดี๋ยวรอท่านพระครูแป๊บเดียว รอท่านพระครูแป๊บเดียว อย่าเพิ่งผูกนะครับ ได้ยินเสียงพระสงฆ์ชยันโตถึงจะผูก ได้ยินเสียงพระเจ้าพระสงฆ์ชยันโตสวดชยมงคลคาถาก็ผูก ก็มาเตรียมผ้าไว้ คนผืน คนผืนก็ได้ ผืนเดียวร่วมกันช่วยกันมัดก็ได้ อันนั้นสุดแล้วแต่ ท่านพระครูโสภณ ปิยกิจ พร้อมด้วยสามเณรลูกวัด เดี๋ยวช่วยกันผูก เรียบร้อยเนาะ นิมนต์ไหว้สาครูบาอาจารย์ ชัยมงคลคาถานะครับ Jayanto bodhiyā ผูกเลย ผูกเลย ผูกตามพุทธเจ้าสวดเนี่ย Nandivaḍḍhano tuvaṃ tuvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. ผูกเสร็จโปรยดอกไม้ด้วยนะครับ ผูกเสร็จเอาดอกไม้ เอาดอกไม้โปรยลงไป เพื่อมั่นเพื่อคง ขอให้เกิดความมั่นคง ขอให้ชีวิตเรามั่นคงยั่งยืน ยาวนาน มาช่วยกันสร้างกุฏิ เพื่อได้อยู่เย็นเป็นสุข มีที่อยู่ที่กิน รับประทานอาหารมั่นคง อยู่เย็นเป็นสุขกันทุกผู้ทุกคน มีความสุขความเจริญกันยิ่งยิ่งขึ้นไปทุกท่านทุกคนเด้อ มั่นคงถาวร ลงเสาเอกวันนี้ คือการก่อสร้างห้างแปลงสำเร็จลุล่วงไปด้วยดี ขออนุโมทนากับทุกท่านนะครับ สาธุ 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 เรียบร้อย ไหว้สากราบนิมนต์ครูบาอาจารย์ ฉันภัตตาหารเพล ด้านหลังศาลานี่นะครับ ครูบาอาจารย์พระเจ้าพระสงฆ์ ฉันภัตตาหารเพลด้านหลังศาลา หลวงปู่สอบถามกันเนาะ เดี๋ยวขออนุญาต 5 นาทีนะหลวงปู่สอบถาม ขออนุญาตอนุโมทนาศรัทธาเขาเด้อ แม่บัวจันทร์นะครับ วงศ์พระเมธ 100 บาท คุณมนตการ ลิเฉลิม 100 บาท นางสาวพาขวัญ ดีน้อย 100 บาท เด็กหญิงรินรัตดา ดีน้อย 100 บาท นายนันทรี กะเหิมหันนะครับ 100 บาท ทองเหรียญ อุตรศักดิ์ 100 บาท ครอบครัวนันทนัท อุตรศักดิ์ 300 บาท พวงเพชรจันทร์ นางสาวสริษา อุตรศักดิ์นะครับ 200 บาท ลุงหนานวี ศรีวิจัย 100 บาท คุณนนท์ชวี สุริยศักดิ์ 300 บาท คุณนันทกิจ คุณสนั่น บุญโลก 100 บาท แม่เกสร พลจรัส 100 บาทนะครับ ของคณะคุณนิกร โลหะกิจ นางจินดา เสกศักดิ์ ปานตึงงาม 300 บาท แม่จินดา กิติศักดิ์ สังขยอม 50 บาท แม่สุวรรณ วรรณศักดิ์ 100 บาท คุณกวีดารัตน์ ศรีวิโอสถ 100 บาท อ่ะ เชิญพ่อครูแม่ครูได้ซองคำพี่คำไพคือในงานนี้นะครับ เรียนเชิญเลยครับ วันนี้นะครับก็เป็นวันดีนะครับของพี่น้องศรัทธากับทีมงานนะครับ ในนามลูกศิษย์ลูกหานะครับ ของท่านอาจารย์นะครับ ท่านพระครูครบรอบวันเกิดนะครับ แล้วก็ครบรอบ 10 ปีนะครับ ขอร่วมฉลองนะครับ ท่านพระครูสร้างนะครับ กุฏิ แล้วก็สร้างห้องน้ำโดยนะครับ ท่านพระครูโสภณกิจนะครับ ท่านด็อกเตอร์เจ้าอาวาสวัดป่าตึงงาม ในนามลูกศิษย์ลูกหาวันนี้ ได้มาซอถวายมุทิตาจิตแด่ท่านพระครู และขอถวายเสียงปี่เสียงซอแด่พระมหาเถระ สมณะข้าพเจ้าจุตนจุองค์นะครับ ครูบาอาจารย์นะครับ ซึ่งเป็นตี้จอบตี้จ้ำ ตี้จักซอได้ไหว้ได้สาเหนือเสือเหนือเก้า ที่เป็นเจ้าคุณเจ้าราชนะครับ และครูบาพระมหาสังฆะจุตนจุองค์ที่ได้กราบอาราธนานิมนต์มาในงานวันนี้นะครับ ในนามลูกศิษย์ลูกหาขอถวายเสียงปี่เสียงซอเสียงจ๊องนะครับ ให้กับท่านพระมหาสมณะเจ้า ครูบาอาจารย์เจ้า เจ้าราชเจ้าคุณ จุตนจุองค์ ที่เป็นพ่อแม่ครูบาอาจารย์ของจักจ้อยจักซอ ได้ไหว้ได้กราบตึงวันตึงวันนะครับ วันนี้ก็มีประธานเก้า มีท่านเจ้าคุณอภิรัตนนายกนะครับ แล้วก็เจ้าคุณศรีนะครับ ได้มาเป็นประธานนะครับ เจ้าคณะตำบล เจ้าคณะอำเภอนะครับ ได้มาร่วมงานสวดชัยมงคลคาถาในงานวันนี้นะครับ ในนามลูกศิษย์ลูกหายุทธนาหางดงและบำเพ็ญสันทรายหนองไคร้ ก็ได้มาร่วมทำบุญกับท่านพระครูด็อกเตอร์นะครับ วันนี้โดยนะครับ ไหนเทศบาลไปไหนเทศบาล Vandāmi.